করতে রাজি না। সমর্থনও করে না। হ্যাঁ, গণতান্ত্রিক অধিকার আছে, আপনি যেটাই করতে পারেন, আপনি করেন। আমার যেটা পছন্দ এটা করবো, আপনার যে পছন্দ করেন, এটা তো গণতান্ত্রিক অধিকার। সবারই চেষ্টা যে আমি যদি আশ্রামবাড়ি হয়ে যদি আমি আশ্রামবাড়ি এরিয়াতে কোনো কিছু ডেভেলপমেন্ট করতে পারি, এটা আমার এরিয়ার লেগেই ভালো, আমার লেগেই ভালো। এটা তো ভালো, যে সরকারেই হোক, আপনার যদি ডেভেলপ করতে হয়, সবাই ভালো পাইব। এটাই। আর যদি এই বিজেপি একদম, একদম পরিষ্কার কথা একটা জিজ্ঞেস করতাম। 2021-এ আমরা তিপ্রা মথা রাজ্যতে না, এডিসিতে সরকার গঠন করছে। এডিসি সরকার গঠন করার পরে আমরা আশ্রামবাড়ির অবস্থা আগের তুলনায় কি রকম? শান্তি শৃঙ্খলা, গন্ডগোল? এডিসির মধ্যে তো এখন তো বিজেপি কিছুটা আছে, থাকলেও কিন্তু অনেকেই মানে সাহস করতে বার হইতে পারতেছে না, কিন্তু তারা কিন্তু সবাই চিন্না লেছে। হ্যাঁ, কিন্তু এখন আর তারা এই প্রভাব নাই। হ্যাঁ, তারা আর কেডাছি এখন ইয়ে করে, তারার কোনো ইয়েই নাই। এটাই আমরা তো তারার মানে অ্যাকচুয়ালি কর্মসূচি নাই। কর্মসূচি থাকলে অনেক কিছু করবে। আসলে তারা এলো লুটপাট করবো, মানুষের মারবো, না, বিজেপি আর একটা কথা ছড়াইতেছে যে, যদি ওই যে রাজার ডিমান্ড যে গ্রেটার ত্রিপুরাল্যান্ড বা তিপ্রা মথা যদি ত্রিপুরাতে সরকার যদি গঠন করে, আর এডিসি এরিয়ার ভিতরে যারা নন এসটি আছে, বাঙালি হোক, তেলেঙ্গা হোক, হিন্দুস্তানি হোক, মুন্ডা হোক, পশ্চিমা হোক, সবাইরে এডিসি এরিয়া থেকে বাইর করে দিব। আপনি কি এই কথা বিশ্বাস করেননি? শুনো, এটা তো অগণতান্ত্রিকভাবে তারা করে। সংবিধানের বাইরে। আজকে বাইরে আসামে কেউ বাইর করছে নি? কই? হ্যাঁ? পারছে নি? তারা পারছে না, সিএএ মানে, সিএএ মানে ইয়ে করতেছে, হ্যাঁ, কই কিতা করতেছে? এটা এদিকে ইয়ে তারা মোটামুটি তারা মানে ইয়ে নাগরিক অধিকারই ফাইল হয়েছে। তো তারার যদি বাইর করতে হয়, তারার একটা চিন্তাধারা করে তো বাইর হইতেই হবে। এমনি তো বাইর করে দিলে কেউ মানতো না। ঠিক। হ্যাঁ, মানুষের না, রাজা তো কোনোদিন, রাজা তো শুধু দেববর্মার লেগে রাজা না। না, এটা তো রাজা তো সবার জন্য রাজা। আমরা তো শুনো, আমরা পলিটিক্যাল আদমি। আইলেই এরা 10,300 মানে চাকরি দেওয়া লাগবে। আজকে তো শেষ হই, এরার কোনো ভবিষ্যৎ আছে নি? আবার এখন বুড়াবুড়ি এক পরিবারে দুইজন থাকলে একজন দেওয়া হবে। ওই রেগা, ইয়া, বার্ধক্য ভাতা, এটা 2000 তো দূরের কথা, মানুষ অনেকেই মানে বাতিলই করলি। 23-এ সাপোর্ট করেন কাকু। 2018-তে বিজেপি আইপিএফটি যখন তারা সরকার আইছিল, আওয়ার পরে আপনি বাড়ি ঘরে থেকে মানে বাইর হওয়ার মতন এরকম সম্ভব হয়েছিল নি? এটা একটু আমরা জানানোর লেগে আপনার কাছে মানে জিজ্ঞাসা করতে আসি। শুনো, সবাই তো পরিবর্তন চাইছে, পরিবর্তন করছে। ভালো কিছু একটা করব। ভালো কিছু করবো কইয়ে তো তারা পরিবর্তন করছে। পরিবর্তন করার পরে কিতা পাইছি আমরা? লগে লগে ডিক্লার, 3 তারিখে ডিক্লার হওয়ার পরেই তো মানুষের উপরে আক্রমণ। তার বাড়িতে বোম ফালাইছে। আমার বাড়িতে বোম ফালাইছে। আমরার উপরে আঘাত করছে। তারার উপরে আঘাত করছে। তারার পিটাপিটি করছে। মানুষের না ক্ষতি না করতে পারে তারা ফসলের উপরে আঘাত করছে। কেউ পুকুরের মধ্যে বিষ ঢালছে। বিষ ঢালছে, রাবার বাগান জ্বালা দিছে। এটাই তো মানে সবকা বিকাশ, সবকা সাথ করছে নি? সর্বনাশ করছে। তাহলে এটা সর্বনাশ করার লেগেই আইছে। তো ভারতবর্ষের মধ্যে পরিস্থিতি অন্যরকম। ত্রিপুরার মধ্যে তো বিজেপি এবার ক্ষমতায় আইতো না, এটা পরিষ্কার এটা। এটা জনগণ হয়তো তারা হুমকির চোটে হয়তো তারা পিছে পিছে যায়, কিন্তু মনের মধ্যে তারা নাই এটা। এবার বিজেপি শেষ, শেষ। এবং আগামী 24 তারিখ, 24 সালের মধ্যে কেন্দ্র তো বিজেপি শেষ হয়ে যাবে। এটা কেউ রুখতে পারবে না, কারণ এটা ইয়ে করতে হবে। এখন ত্রিপুরার মধ্যে যে সরকারই হোক, এককভাবে কেউ আইতে পারবে না, আমাদের পরিষ্কার কথা। Belai belai hambai, chwng tini 26 Asrambari bai khopjak Asrambari VC o chwng tini je chini thansani khorang tei bubagrani je Tiprasani je joto bosongno twi je kaisa je movement chini Greater Tipraland, o movement ni kok chwng pirwi tongo. Hwnkhe chwng tini ta phai sokphaikha chini Asrambari VC ni chini ex MDC chini Sir Arjun Telanga bini oro, bo bai phai chwng kok saphaikha, kok sai khub kaham response makha, khub bobo mane chini mothano hamjakha je bobo naio je Tripura o je amtwi hai jumla sorkar chai tongmani, je borok je sai tongmani sabka saath sabka bikas, bobo kaham khe bujorikha, borok kuno bikas khaiya, binas khai tongo, abo haino bobo saka, bo saka tabukmo 2023 o chwng jotono bobo kaisa CPM ni ex MDC, bobo naio je Tripura o kaisa kwtal sorkar achuknani, hwnkhe bobo naio je mo chini Asrambari je bini VC, je Asrambari VC, bobo naio develop, bobo naio bini mo Asrambari o lama kaham wngnani, twi kaham ma nungnani, hospital kaham wngnani, school kaham wngnani, elka o suk santi sringkhola jotono tongnani, bo naio, bo bai phai chwng khub aram mankha, bo bo chwngno khub kaham khe no respond rikha. Aboni bagwi chini borom gwnang chini ex MDC sir Arjun no belai belai khe hambai ma rio. ভাতা নাই, দিনমজুরের ভাত নাই, শিক্ষক কেন মারা যায়, মানে জবর কেন দেয়, সে কিন্তু খেলা হবে। আরে দিনমজুরের ভাত নাই, শিক্ষক কেন মারা যায়? শুনে তুমি আঘাত করলে পুরো পাহাড় নেবে কেড়ে, সে কিন্তু খেলা হবে। এই নারী ধর্ষণ বন্ধ নয়, আমরা তার জবাব চাই, মানিক বাবু চুপ কেন, এই সময় খেলা হবে। এই নারী ধর্ষণ বন্ধ নয়, এই যে ব্যাংকের সামনে থাকো। বুঝছো? এলাকাবাসী সবাই কয়, আনারস মার্কায় ভোট চাই।